నేను సర్వశక్తి గల దేవుడను, నా సన్నిధిలో నడుచుచు నిందారహితుడవై ఉండుము. ఆదికాండం 10:1 ప్రభువైన యేసుక్రీస్తు మహత్తరమైన శక్తి గలవాడు, ఆకాశం మహాకాశములు పట్టజాలని దేవుడు, ఆశ్చర్యకరుడు, ఆలోచనకర్త, బలవంతుడైన దేవుడు, నిత్యుడగు తండ్రి, సమాధాన అధిపతి, మహోన్నతుడు. నిందారహితులను, పరిశుద్ధులను, యథార్థ హృదయులను ఆయన వర్ధిల్ల చేస్తాడు. భక్తిపరులను, నీతిమంతులను బహుగా దీవిస్తాడు. భయంకరమైన చీకటి లోకంలో దేవుని సన్నిధిని, ఆయన ప్రసన్నతను కోరుకోవాలి. ఆయన సన్నిధి మనకు పెన్నిది. పవిత్రంగా ఉండుటకు నిన్ను నీవు జాగ్రత్త పరచుకొనుము. ఈ భూలోకంలో దీవెనలు మరియు పరలోకపు ఆశీర్వాదాల చేత దేవుడు నిన్ను నింపుతాడు. నీ వలన పొరుగు వారికి మేలు, క్షేమము, సమాధానము, నెమ్మది కావాలి. నిందారహితముగా దేవుని సన్నిధిలో కొనసాగాలి. అనేకులు దీవించబడులాగిన దేవుని ప్రార్థించాలి. దేవుడు నిన్ను, నీ కుటుంబాన్ని నిత్యము దీవించునుగాక. ఆమేన్.